제가 이렇게 준비해 놨으니까 네. 오늘 헬퍼가 제대로 했으니까 제가 기분이 나네요. 이렇게 주의 일을 잘하면요 이렇게 익힌 분들이 옆에서 서포트 해주고 그래요. 네. 참 두 부부가 열심히 하세요. 신앙들. 오늘 그런데 피곤하시니까 안 보이시죠? 네. 자 이제 짬뽕 하시면요. 네, 좀 이따가 이제 데워가지고 식사하실 때 드시게. 육수는 제가 이제 안 써도 되니까. 네. 그럼 이제 짬뽕은요. 원래 고추기름을 써요. 그 식당 같은 데는 고추기름을 쓰는데 여기 고추기름이 없으니까 그냥 식용유에다가 여기 짬뽕은 좀 많이 할 거예요. 뭐든지 오일이 많이 들어가도 좋을 게 하나도 없어요. 그러니까 오일은 좀 쓰시고 그리고 짬뽕하고 볶을 때 집에 올리브오일 있으면 저런 거 쓰셔도 돼요. 그런 게 없어요. 마차이 이런 거 없거든요. 이제 이렇게 짬뽕 같은 데는 볶는 거니까 마늘이 좀 많이 들어가도 큰 문제가 없어요. 고춧가루가 들어가는 거거든요. 근데 여기 모든 매물 가서 이렇게 홍합 같은 거. 짬뽕 그 담으려면 뭐 그런 거 없나? 예, 그리고 예, 예. 이렇게 볶으실 때 해물이 먼저 들어가면 좋아요. 이제 야채를 넣으시는데 야채는 제가 이렇게 믹서를 미리 해놨어요. 이 야채를 쓸어가지고 집에서 한 번씩 보시면 담아내기 같은 거, 호박 같은 게 진이 많아요. 그러니까 씻어서 한번 마셔하세요. 물 담그고. 배추도 마찬가지예요. 이거 제가 지금 다 마시려고 하겠어요. 배추 같은 거는 그냥 이렇게 헬로 뜹니다. 슬로 뜨는 건 좀 뭐하는 그러니까 칼질은 본인이 그냥 원하는 대로 하시면 돼요. 저희 이제 음식점 같은 경우는 슬로 하면은 손이 나가면 금방 시들으니까 이렇게 싱싱해 보이라고 이렇게 펜을 씁니다. 어떤 이제 고기 같은 경우는 막 고기가 올라오고 이제 불맛이 나요. 요리는 불맛이라고 제가 저번에 말씀드렸는데 요리는 불맛이에요. 이 상태에서 고운 고춧가루를 넣습니다. 고운 고춧가루를 쓰시는데 저희는 이제 이게 믹서가 있어요. 고운 고춧가루, 굵은 고춧가루하고 이제 제가 습하고 내려가고 믹서에 쓰는데 그것은 제가 여기서 공개해 드릴 수가 없습니다. 그냥 그러니까 고춧가루를 조금 쓰시면 돼요. 이렇게. 그리고 내가 이제 예를 들어서 얼큰하게 드시고 싶다. 그러면 할라피노 같은 거. 집에 한 개씩 갖다 놓으시니까 할라피노 좀 쓰시죠. 그럼 아니면 이렇게 이제 고추 이렇게 통고추 갈아 놓는 거. 근데 이게 별로 맵지는 않아요. 그리고 이제 모양 내기 위해서 통고추 같은 거 이렇게 좀 쓰셔도 돼요. 그렇게 볶다가 큰 어려움 없어요. 짬뽕 사람들이 어렵게 생각하는데 너무 오래 볶으면 이 오징어 같은 게 해물이 오래 쿠킹이 되면요 고유의 맛이 죽습니다. 질기. 그러니까 지금 어느 정도 볶은 상태에서 바로 육수가 들어가요. 그러니까 이제 매운 거, 덜 매운 거는 이제 본인이 트라이 하시고 그리고 예를 들어서 우리 집은
매운 거 싫어한다. 그럼 고춧가루 쓰지 마시고 그 상황에서 그냥 육수 쓰시면 돼요. 그리고 그 상황에서 똑같습니다. 그 상황에서 저는 소금 들어간 거 안 들어간 거 이 두 가지는요, 무슨 뭐 별 요리가 다 들어가도 저는 끝납니다. 다른 사람들은 이상한 거 쓰면 저는 안 써요. 그러니까 이 정도 상에서 많이 안 써요. 이 정도는 지금 한 이게 짬뽕 두 그릇 정도 되는데 이 정도밖에 안 씁니다. 소금까지. 근데 이거 좀 싱거울 거예요. 그럼 이제 제가 소금 준비한 거. 그리고 이런 소금은 안 써요. 꽃소금 씁니다. 네, 이런 거 쓰면 맛이 없어요. 이 구운 소금이라 해도 이런 거는 건강식이에요. 구운 소금. 네, 괜찮습니다. 이런 거 집에 쓰시면 이런 거 쓰시면 돼요. 이렇게 해가지고 그럼 이제 짬뽕이 끓을 동안 이제 국수를 준비하셔야죠. 쌀국수 아까 제가 좀 해놓은 거. 이렇게 그냥 물에 좀 담그면 됩니다. 약하니까 이쪽으로 옮깁니다. 또 뛰어가지고 3kg 하나만 지금 그릇이 하나 담았어요. 그러니까 집에서 꼭 먹고 우동 사다 드시려고 맛도 그거 삶으면요 딱딱하고 한참 삶아야 돼. 맛도 없어요 또. 그러니까 이렇게 쌀국수 물에다가 쉽게 쓰시는지 아니면 3kg 저런 것도 괜찮아요. 뜨거운 물에 담갔다고 쓰시면 돼요. 지금 벌써 이게 쌀국수가 다 됐어요. 근데 물에 담가서 물에 담으니까 이거 좀 잘 씻어주시고 한번 씻어주세요. 왜? 한국으로 가서 다 써야 돼요. 그냥 이렇게 물에 담갔다가 쓰시면 돼요. 그럼 이제 잠깐만요. 삼일기우동 같은 거는요, 이게 냉동되고 깨끗한 거기 때문에 저기서 물에 한번 딱 담갔다가 뜨거운 물에 들어오면 찬물에 안 헹겨도 괜찮아요. 찬물에 한번 헹겼다가 또 뜨거운 물에 들어가면 이 국수의 그 본연의 촉감이 죽습니다. 이 상태에서 그냥 삼일기우동을 이렇게 부시면 돼요. 그 쌀국수 같은 걸 한번 씻어서 뒤쳤던 거 한번 씻어서 이렇게 뜨거운 물에 뒤쳐가지고 내가 짬뽕을 담을 그릇에다가 하시면 돼요. 두 가지 보여주시는 거예요. 두부를 만들어. 이제 물이 있으면 저 국물이 싱거워지니까 그냥 이렇게 그냥 해가지고 이게 그 우동 하는 것보다 더 맛있어요. 예. 자, 이거는 이제 많이 드시게 되니까 물 조금만 더 주시고요. 저는 그냥 이렇게 뚜껑만 만들고요. 된다. 이만한 거는 그냥 예. 면역력이라 그러죠? 면역력이 많아졌어요. 20년을 하다 보면. 그럼 이제 이거 벌써 국수 두 분이 마시면 되잖아요. 그러면 여기다가 마찬가지예요. 마지막에 파 좀 넣으시고 시금치. 칼라가 좀 살아야 되니까. 그리고 이제 요거. 이 피망 같은 거 이런 거 칼라 있는 거는 되도록이면 맨 나중에. 이렇게 하셔가지고 이제 간을 보시고요. 근데 간을 안 봐도 간이 맞습니다. 예. 예. 맛있습니다. 콕 끓여야 되는데, 지금 이 자체가 지금 가스가 나는 거예요. 이렇게 써요. 예. 그럼 이 상태에서 다 끓었다 생각하시고 짬뽕을 마무리하시면 돼요. 그리고 되도록이면 이런 거 담으실 때도 야채 같은 거 먼저 이렇게 그냥 홍합 같은 거는 시각적으로 먹을 때 고기가 좋아야 되잖아요. 그러니까 고기 같은 거 먼저 이렇게 넣으시고 야채 같은 거 넣고 이제 마지막에 이제 홍합 같은 거 예를 들어가지고 이제 내가 그 새우 같은 거 쓰시고 싶다.
새우 같은 거 쓰시면 좋죠. 큰 새우 같은 거. 하나, 짬뽕에 오늘 뭐 손님이 9명이 왔다 그냥 한 개씩 그러면 뭐. 야, 이 집이 뭐 바깥에 나가서 먹는 것도 더 좋은데. 그리고 홍합이 사람 마음이 좋습니다. 이게 뭐냐면 이제 여기에 성분이 관절, 뼈 그런 걸 만들어주는 성분이 조금 있어요. 그래가지고 지금 이제 뭐 보면 그 뉴질랜드산 뭐 초롱이 홍합 같은 거를 드시는 분들이 계시는데 그거는 그 예를 들어 진통이 아니고 그 예를 들어서 이제 오래 드시면 많이 드시는 관절 같은데 그건 날라가잖아요. 그러니까 그거를 만들어주는 역할을 하는 거예요. 그러니까 그런 거, 뭐, 홍합 같은 거 드시면 뼈 그런 거 아프니까 홍합 갖다가 많이 드세요. 그러면 한 달이 보건에다 보면 아픈 거 없어요. 예. 마찬가지예요. 짬뽕도 내가 삭감이 하고 싶다 그냥 괜찮아요. 뭐, 장 같은 거 이게 향 안 나게 이렇게 올려주세요. 예. 삶은 기운에도 맞추는 거죠. 육류 수도 좋은데, 그냥 이건 일단 이제 저쪽에다 붙여. 이렇게 맞추는 거죠. 네, 여기다 붙여. 이따 그냥 좀 더 만들어줄게요. 씻어주시면. 예. 가스 한번 주실래요? 아직 근데 시간이 목사님 어떻게 되셨어요? 지금 많이 남았어요. 얼마나 남았어요? 12시 15분 다. 예, 예. 제가 시간이 많이 남을 것 같더라고요. 그래서 오늘 전번에 했던 거, 아파도 하고, 그걸 한 번 더 보여드릴게요. 전번에는 많이 했잖아요. 제가 구슬을 들고 나오고, 너무 많이 주시네요. 이게 순발이 많이 했는데, 이게 언제 거예요, 이거? 예. 살짝만 부셔야 되는데, 보관할 때 이렇게 많이 부셔요. 질문 받으시나요? 예? 질문. 예, 예. 저기 뭐, 짬뽕. 예? 아, 예, 예, 쌀국수요. 쌀국수 봉지를 버렸어요. 거기 가면은 코끼리 그려진 거 있어요. 코끼리. 네, 그리고 나리 사이즈는 너무 굵어요. 그리고 미디움 사이즈. 이게 미디움 사이즈거든요. 그러니까 이제 그게 이렇게 이거보다 더 좁은 건데 돌려놓으면 이렇게 좀 약간 넓어져요. 그 라지는 또 스몰은 너무 조그매. 그러니까 이제 미디움 사이즈가 좋습니다. 코끼리 그려진 거 있어요. 이렇게 보면. 마른 거죠? 네, 마른 거예요. 그게 한 봉다리에 예를 들어 두 사람, 세 사람 먹는데 두 사람 충분히 먹어요. 1불 25가 그래요.